লাল যমুনায় বিদায় হলেও বাংলায় এখন মহা জঙ্গলরাজ চলছে। শনিবার দমদম বিমানবন্দর থেকে অডিও বার্তায় এমনই অভিযোগ করলেন নদিয়ার তাহেরপুরের দলীয় জনসভার উদ্দেশ্যে। একই সঙ্গে তার সাফ কথা, বিজেপিকে একটা সুযোগ দিন। তার প্রতিশ্রুতি, বাংলায় ডাবল ইঞ্জিন সরকার হলে দ্রুত উন্নতি হবে। দৃশ্যমানতার অভাবে প্রধানমন্ত্রী নরেন্দ্র মোদীর কপ্টার নামতে পারল না তাহিরপুরে। আকাশে চক্কর দিয়ে তার কপ্টার ফিরে এলো কলকাতার দমদম এয়ারপোর্টে। নিরাপত্তার কারণে সড়ক পথে যাওয়া বাতিল হয়। এরপর তিনি বিমানবন্দর থেকেই ভার্চুয়ালি অডিও বার্তা দেন। সেই বার্তায় স্পষ্টতই ভোটের দামামা বাজিয়ে দিলেন প্রধানমন্ত্রী। রাগঢাক না করে নিশানা করলেন তৃণমূল সরকারকে। एक सूचना से एक स्वर से नकार दिया है। 20 साल बाद भी भाजपा एनडीए को पहले से भी अधिक सीटें दी है। अब पश्चिम बंगाल में जो महाजंगल राज चल रहा है, उससे हमें मुक्ति पानी है और इसलिए पश्चिम बंगाल कह रहा है, पश्चिम बंगाल का बच्चा बच्चा कह रहा है, पश्चिम बंगाल का हर गांव, हर शहर, हर गली, हर मोहल्ला कह रहा है, बाजते चाई बीजेपी ताई, बाजते चाई बीजेपी ताई। साथियों, বাংলার এই পরিস্থিতি বদলাতে মোদী বিজেপিকে একটা সুযোগ দেওয়ার কথা বললেন। তার মতে ডাবল ইঞ্জিন সরকার হলে বাংলার দ্রুত উন্নতি হবে। हमारी सरकार का निरंतर प्रयास है कि पश्चिम बंगाल के उन हिस्सों को भी आधुनिक कनेक्टिविटी मिले जो लंबे समय तक वंचित रहे हैं। बराजगुली से कृष्णानगर तक 4 लेन बनने से नॉर्थ 24 परगना, नदिया, कृष्णानगर और अन्य क्षेत्रों के लोगों को बहुत लाभ होगा। इससे कोलकाता से सिलीगुड़ी की यात्रा का समय करीब 2 घंटे तक कम हो गया है। आज बारासात से बराजगुली तक भी 4 लेन सड़क पर काम शुरू हुआ है। इन दोनों ही प्रोजेक्ट से इस पूरे क्षेत्र में आर्थिक गतिविधियों और पर्यटन का विस्तार होगा। क्षेत्र की कोलकाता और सिलीगुड़ी से कनेक्टिविटी और बेहतर होने वाली है। जो बंगाल को बीजेपी की एक ऐसी सरकार चाहिए जो डबल इंजन की गति से बंगाल के गौरव को फिर से लौटाने के लिए काम करे। সরাসরি তৃণমূলকে নিশানা করে প্রধানমন্ত্রী বলেন, অনুপ্রবেশকারীদের নিয়ে ওরা চুপ করে থাকে। অথচ বাংলার অন্যতম বড় সমস্যা এই অনুপ্রবেশ বলে জানান তিনি। যারা বাংলাকে কবজা করতে চাইছে তাদেরই তোল্লাই দিচ্ছে তৃণমূল। मीडिया में देखा, कुछ जगह पर कुछ लोगों ने बोर्ड लगाया है, गो बैक मोदी। अच्छा होता बंगाल की हर गली में, हर खंबे पर यह लिखा जाता कि गो बैक घुसपैठिए, गो बैक घुसपैठिए। लेकिन दुर्भाग्य देखिए, गो बैक मोदी के लिए बंगाल की जनता के विरोधी नारे लगा रहे हैं, लेकिन गो बैक घुसपैठियों के लिए वे चुप हो जाते हैं। जिन घुसपैठियों ने बंगाल पर कब्जा करने की ठान रखी है, वो टीएमसी को सबसे ज्यादा प्यारे लगते हैं। यही टीएमसी का असली चेहरा है। टीएमसी घुसपैठियों को बचाने के लिए ही बंगाल में एसआईआर का भी विरोध कर रही है। মোদীর বক্তব্যে উঠে আসে বাংলার প্রশাসনিক দুর্নীতির প্রসঙ্গ। তিনি বলেন, বর্তমান রাজ্য সরকারের কাটমানি ও কমিশনের সংস্কৃতির জেরে হাজার হাজার কোটি টাকার উন্নয়ন প্রকল্প বাস্তবে রূপ পাচ্ছে না। তার অভিযোগ, এই দুর্নীতির কারণেই সাধারণ মানুষ উন্নয়নের সুফল থেকে বঞ্চিত হচ্ছেন। প্রধানমন্ত্রী আরো বলেন, বাংলার প্রকৃত উন্নয়ন সম্ভব শুধু ডাবল ইঞ্জিন সরকারের মাধ্যমেই।
কেন্দ্র ও রাজ্যে একই সরকারের সমন্বয় থাকলেই রাজ্যের অগ্রগতি নিশ্চিত করা যাবে বলে তিনি দাবি করেন। এদিন খারাপ আবহাওয়া ও দৃশ্যমানতার সমস্যার কারণে নদিয়ার তাহেরপুরে নামতে পারেনি প্রধানমন্ত্রী নরেন্দ্র মোদীর হেলিকপ্টার। নিরাপত্তাজনিত কারণে শেষ পর্যন্ত হেলিকপ্টারটি ঘুরিয়ে কলকাতায় ফিরিয়ে আনা হয়। কলকাতা থেকে ভার্চুয়ালি তাহেরপুরে নির্ধারিত জনসভায় বক্তব্য রাখতে গিয়ে সভাস্থলে না যেতে পারার জন্য ক্ষমা চেয়ে নিলেন প্রধানমন্ত্রী। मैं आपसे क्षमा प्रार्थी हूं कि मौसम खराब होने की वजह से मैं वहां आपके बीच उपस्थित नहीं हो सका। कोहरे की वजह से वहां हेलीकॉप्टर उतरने की स्थिति नहीं थी, इसलिए मैं आपको टेलीफोन के माध्यम से संबोधित कर रहा हूं। তার বক্তব্যে বাদ গেল না বাঙালির অস্মিতার কথা। তুলে ধরেন সংসদের বন্দে মাতরম প্রসঙ্গ। তিনি বলেন, এই বাংলাতেই জন্মেছেন বঙ্কিমচন্দ্র চট্টোপাধ্যায়। যখন দেশ পরাধীন বঙ্কিমবাবু তখন স্বাধীনতার মন্ত্র দিয়েছিলেন বন্দে মাতরম। এখন বিকশিত ভারতের মন্ত্র হয়ে উঠেছে এই বন্দে মাতরম। ব্যুরো রিপোর্ট, ওঙ্কার বাংলা।